สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องต่าง ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 3 เดือนตุลาคม พุทธศักราช 2566 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ แรม 4 ค่ำ ญาติโยม วันนี้อากาศท้องถิ่นก็คงจะฟ้าฝนก็หยุดตกลงเนาะ หยุดตกลงก็ทำหื้อท้องฟ้าท้องฝนนี่ก็มีแต่ความแจ้งสว่างไปทั่ว แสงแดดก็จะแสดส่องลงมา สอดส่องลงมาพื้นที่ในบ้านในจองของเฮา แต่ตอนถนนหนตางตี้ปื๊นแฉะเปียกแฉะ ก็จะเดินตางไปตี้ไหนก็จะเดินสะดวกสบายดี นั่นแหละญาติโยม ฟ้าฝนตกลงมาหลายวัน ก็ทำหื้อน้ำตกลงมาตกค้างอยู่ตี้ภาชนะรองรับ อาจจะเป๋นยางรถยนต์เก่ากา หรือเป๋นถ้วยเป๋นชาม เป๋นตี้ลุ่มตี้ขังน้ำ ตี้ต้องระมัดระวังตวยเกี่ยวกับยุงนะ ญาติโยมนะ ยุงมาไข่ มาไข่มาเพาะเชื้อ เปื้อจะได้เผยแผ่ มียุงนัก ยุงเมื่อมากัดมาสับมาต่อยเฮาก็นำพาเชื้อโรค เชื้อโรคตี้นำพามันเกิดมาจากสิ่งสกปรก อาจจะไปเป๋นไข้เลือดออก เป๋นยุงรำคาญ เป๋นยุงตี้กัดแล้วก็ทำหื้อเฮาแพ้ต่อยุงตี้กัด บางทีเป๋นแผลน้อยเดียวนิดเดียว ก็ทำหื้อคันลามไปทั่ว เพราะฉะนั้นก๋านตี้จะไปในสถานตี้ในบ้านในจองตี้มันอุกมันรก ตี้มีต้นไม้ตี้เฮาปลูกเฮาฝังหยังไว้นี่ก็ต้องระมัดระวัง เพราะฉะนั้นต้องหายามาทา ยาทายากั๋นยุงนั้นก็มีหลายชนิด ตี้มันบ่แพ้ต่อร่างกายเฮา บางทีก็มีตะไคร้หอม เปิ้นทำนะ เป๋นน้ำจะไคร้หอมเนี่ย ก็เอามาทาลูบเนื้อลูบตั๋ว เวลาเข้าไปในป่า ในรกในพง หรือในบ้านในจองของเฮา และข้อสำคัญก็ระมัดระวังเรื่องเด็กทารก ลูกหลานทารกน้อย ป่อยแล้วจะต้องมี ตี้นอนในบ้านในจองจะต้องมีมุ้งลวด มีมุ้งครอบ ญาติโยมนะ มีมุ้งลวดมุ้งครอบ กั๋นตี้ยุงมาสับมาตอด เมื่อเจ็บไข้ได้ป่วยขึ้นมาก็รีบไปหาหมอ แจ้งหื้อหมอรับทราบนะ มีไข้จับใส่ ไข้เลือดออกหยังต่างๆ นี่หื้อเปิ้งตั๋วเองตั๋วเก่า แล้วก็ดูแลกั๋นทั่วๆ ไป เพราะว่าฝนตกตี้ผ่านมามันชุก มันตกบ่อย ก็ทำหื้อเกิดก๋านเพาะเชื้อของยุงของสัตว์นานาชนิด นี่ต้องระมัดระวังตวย บ่ใจ้เฉพาะยุงอะ งูเนี้ยวกิ้วกอดต่างๆ งูก็ขึ้นมาอาศัยในบนบ้านเน่อ จักเข็บแมงป่องหยังต่างๆ นี่ต้องระมัดระวังญาติโยม ในบ้านในจองก็ขอหื้อประตู๋หยังหื้อมันมิดชิด ป้องกั๋นสัตว์ร้ายตี้มีพิษ ตี้จะมาสับมาต่อยเราและท่านตังหลาย วันนี้เป๋นวันตี้ 3 ของเดือนตุลาคม เดือนตุลาคมนี่ก็เดือน 12 เหนือ ก็อยู่ในช่วงตี้มีก๋านกิ๋นก๋านตาน ตานข้าวสลากภัตประจ๋ำปี๋ วันนี้ดูเหมือนจะเป๋นวัดกาวิละ ตำบลแม่สาว อำเภอแม่อายนะ เปิ้นจะได้ตานข้าวสลากภัต ก็ถัดๆ กั๋นไปเนี่ย ตลอดทั้งเดือนตุลา เดือนตุลาแล้วออกพรรษาปุ้นญาติโยมนะ ออกพรรษาในเดือนตุลานี่แหละนะ วันตี้ 29 อะ ไปออกพรรษานะ วันตี้ 29 เดือนตุลา อันนี้ก็วันเวลามันเคลื่อนค้าย้ายไป วันเวลามันเคลื่อนค้าย้ายไป บ่มีหยังตี้จะหยุดยั้งวันเวลา อันเวลาวารีไม่เคยมีจะคอยใคร เรือเมล์และรถไฟก็ต้องออกไปตามวันและเวลา นี่ญาติโยม วันเวลาตังหลายนั้นมันกลืนเอาชีวิตของสรรพสัตว์ตังหลายในโลกเนี่ยนะ มันมากลืนเอาชีวิตของสรรพสัตว์ตังหลายในโลก หื้อเปลี่ยนแปลง หื้อเคลื่อนย้าย เปลี่ยนแปลงเคลื่อนย้าย อย่างยกตั๋วอย่างใก้ตั๋วเฮา ก่อนเฮาเป๋นหนุ่มเป๋นสาว เป๋นบ่าวเป๋นเตียว อายุขัยหนุ่มสัน อายุขัยก็ยังหนุ่มยังน้อย โรคภัยไข้เจ็บมันก็บ่ค่อยมี พออายุย่างเข้า 50 60 ปี๋เข้ามานี่ ร่างกายเฮาก็ลดน้อยถอยลงก๋ำลังต่างๆ ความต้านทานต่อโรคภัยไข้เจ็บ ก็บ่ค่อยจะมีนะ บ่มีนะ เจ็บนั่นเจ็บนี่ บางท่านบางคน บ่าเดี่ยวนี้โรคมันเกิดจากคนรวยนะ คนรวย คนกิ๋นอาหารดี หลับดี นอนดี อ้วนปี๋ดี โรคหยังญาติโยม โรคอ้วน โรคเบาหวาน น้ำตาลนัก โรคเก๊า โรคหัวเข่า โรคความดันสูง ความดันต่ำ โรคสะปะ มันจรกั๋นมาอาศัยอยู่ร่างกายตี้อ้วนปี๋ดีงามนั่นแหละนะ เฮาก็ต้องระมัดระวัง และข้อสำคัญอย่างนึ่งนั้นก็คือ เรื่องของอาหารก๋านกิ๋นนะ อาหารก๋านกิ๋นตี้เฮาบริโภคเข้าไป คือเลือกสรรอาหารตี้มี ปลอดภัยจากสารพิษต่างๆ อย่างผักไม้ไส้เครือก็ดีตี้มันแปร่งปร่องกั๋นมา มีสารพิษเจือปน แล้วก็เป๋นจิ๊นเป๋นป๋าก็จ้วยกั๋นพิจารณาว่าอันใดตี้มันกิ๋น มันดื่มลงไป มันถูกต้องกับธาตุขันธ์เฮาในตั๋วเนี่ย ก็บ่เป๋นหยัง ถ้าอันใดตี้มันเป๋นพิษเป๋นภัย บ่ถูกธาตุในขันธ์เฮาเนี่ย มันเจ็บมันปวด เฮาก็ต้องฮู้ละ จะไปกิ๋นมันบ่อย อย่างหน่อเนี่ยก็เหมือนกั๋น ญาติโยม หน่อนี่มันบ่ถูกกับโรคเก๊า บ่ถูกกับโรคหลายโรค แต่มันอร่ำนะ มันอร่อยนะ เฮากิ๋นน้ำพริกต้องมีหน่อมาจิ้มมากับ มันกิ๋นอาหารได้นัก แต่กิ๋นแล้วก็ต้องเซาะยุกเซาะยา ยาแก้ยาหยังมากิ๋นกั๋นไว้ มันมีพิษมีภัยต่อร่างกาย อันนี้เรื่องก๋านกิ๋นนะ ญาติโยมนะ เรื่องก๋านกิ๋น เรื่องก๋านบริโภค และนอกจากนั้นสภาพสิ่งแวดล้อมเฮาตึงวันเนี่ย พยายามญาติโยมเนาะ สิ่งตี้มากระทบเราและท่านตังหลายน่ะ เป๋นกระทบตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย ตางใจ๋เฮา อันใดตี้มันบ่ถูกหู บ่ถูกต๋า บ่ถูกลิ้น บ่ถูกปาก จะไปเดือดร้อน หื้อพิจารณา มีขันติ ความอดทน มีสติ ความระลึกได้ ฮู้ตั๋วทั่วพร้อม ว่าเฮาจะอยู่อย่างใด อยู่อย่างใดหื้อมีความสุขในบั้นปลายชีวิต นักปราชญ์ท่านบอกว่า อยู่อย่างลิ้นงูในปากงู ลิ้นงูในปากงูเนี่ย งูนี่ญาติโยม พิษมันอยู่ตี้ป๋าย ป๋ายเขี้ยวอะ ป๋ายเขี้ยว ป๋ายฟันมันงูนะ แต่ลิ้นของงูนั้นมันสามารถตี้จะแลบเข้าแลบออก บ่ถูกเขี้ยวของตนเองกัดลิ้นตนเองตั๋วเก่า อันนี้ก็เฮาก็ย่างจ้างอยู่จ้างกิ๋นจ้างดำเนินชีวิต อยู่ในเศรษฐกิจพอเพียง นะ อยู่กั๋นโดยสร้างสรรค์ด้วยความสุข จะไปกึ๊ดว่าโลกทั้งโลก บ้านทั้งบ้าน อำเภอทั้งอำเภอ ตำบลและตำบล วัดทั้งวัด อยู่ในหัวอกเฮาหมด บ่ใจ้ ญาติโยม แบ่งปันกั๋น แบ่งกั๋น กั๋นตี้จะได้สร้างสรรค์ ได้จ้วยกั๋น นะ ถ้าเฮาคว้าหยังทุกสิ่งทุกอย่าง มาอยู่ในโอ่งหัวใจ๋เฮาหมดเนี่ย มันตุ๊กข์นะ มันตุ๊กข์ มันมีปัญหานัก เฮาก็ต้องจ้วยกั๋นคนละไม้ละมือ จ้วยกั๋นอิงกั๋น โดยเฉพาะอย่างยิ่งเรื่องของมิตรแก้วสหาย นี่สำคัญเนอะ มิตรแก้วสหาย วันนี้จะเอาเรื่องของอมิตตบุพพพีกถา ว่าโดยผู้ไม่ประทุษร้ายมิตร เฮาบ่ประทุษร้าย บ่จังใผเกียดใผเนี่ย มาอู้มาจ๋าหื้อญาติโยมท่านสาธุชนตังหลายได้ฟัง แล้วก็ติดต่อโดยว่าอมิตตบุพพีกถา ทั้งสอง ว่าโดยผู้ไม่ประทุษร้ายต่อมิตร นี่เป๋นธรรมะตี้มาจากพระไตรปิฎก พระไตรปิฎกเล่มตี้ 28 หน้า 1020 นะ หน้า 1020 โดยท่านได้ตรัสเป๋นภาษาบาลีว่า ยังยัง ชนะปะทัง ยาติ นิกเม ราชธานิโย สัพพัทธะปูชิโต โหติ โย จิตตานัง มะทุปปะติ แปลว่า คนที่ไม่ประทุษร้ายมิตร จะไปยังที่ใดๆ ไม่ว่าจะเป็นแว่นแคว้น ตำบล หรือเมืองหลวง ย่อมได้รับการยกย่องบูชาอย่างยิ่ง อันนี้นะ เฮาบ่เกียดบ่จัง แต่งจิตใจ๋มันว่าง จะไปเกียดคนนั้น จะไปจังคนนี้ ญาติโยม บางคนนี่เกียดจัง เกียดจังตุ๊เจ้ากา เกียดจังคนตี้อยู่ในวัดกา เลยบ่เข้าวัด ญาติโยม เลยบ่เข้าวัด บางท่านบางคนว่า โอ้ ไปปฏิบัติธรรมแล้วจังคนนั้นจังคนนี้ มันบ่ถูกปาก มันบ่ถูกต๋า บ่ถูกหูอะ จัง ก็เลยแอนตี้ว่า โอ้ ต่อไปบ่ไปละ วัดนี้ วิปัสสนานี่บ่ไปละเนี่ย ก็แสดงว่าเฮาเข้าใจ๋ผิด กึ๊ดว่าสิ่งเหล่านั้นน่ะ มันบ่ใจ้ตี้จะทำหื้อเฮาได้ตัดสร้างคุณงามความดี บางคนนี่ทิฏฐิมานะ ตั๋วเองเนี่ยมันนัก ญาติโยมนะ ทิฏฐิมานะ สำคัญตั๋วตนว่าเลิศประเสริฐกว่าคนอื่นเขา ถ้าเปิ้นได้มาติฉินนินทา เปิ้นมาเกียดมาจังหน้อย อู้บ่ถูกหูหน้อยเนี่ย บ่ไปละ เขาจังหัว บ่ไปละ เนี่ย ก็เลยเสียประโยชน์นะ เสียประโยชน์ในก๋านสั่งสมคุณงามความดี เนี่ยญาติโยม พระพุทธเจ้าสอนหื้อเฮาเนี่ย บ่หื้อได้เกลียดได้ชังกั๋น บางทีเฮาก็ยอมก๊าน ยอมแป๊ เปิ้นว่าแพ้เป็นพระ ชนะเป็นมาร เขาชนะก็ชนะไป เขาเป๋นมารน่ะ มารก็มาผจญน่ะ มารนี่จิตใจ๋อาฆาตมาดร้าย เฮาก๊าน เฮาแพ้ จิตใจ๋เฮาเป๋นพระนะ พระนี่ดีละญาติโยม พระนี่แปลว่าดี งามง่ายอยู่อย่างเจริญ เพราะจิตใจ๋เฮาเป๋นพระ แพ้เป๋นพระ ชนะเป๋นมาร เพราะฉะนั้นวันนี้ก็ได้นำสาระว่า ยังยังชนะปะทังยาติ นิเคราชทายิโต คนที่ไม่ประทุษร้ายมิตร จะไปยังที่ใดๆ ไม่ว่าจะเป็นแว่นแคว้น ตำบลหรือเมืองหลวง ย่อมรับการต้อนรับยกย่องบูชาทุกอย่าง นี่ญาติโยม ต้องเป๋นคนตี้ยิ้มนะ ญาติโยม ยิ้ม อย่าไปบูด อย่าไปเบี้ยว อย่าไปบึ้ง ทำหื้อเป๋นคนตี้หน้าหงาย หน้าเตวดา คนหน้าหงาย หน้าเตวดานี่ญาติโยม มีเสน่ห์ในตั๋วนะ มีเสน่ห์ในตั๋ว เพราะมันออกมาจากจิตจากใจ๋เฮา จิตใจ๋เฮามีเมตต๋าเอื้อเฟื้อเผื่อแผ่อารีอารอบต่อบุคคลอื่น เปิ้นว่าได้สร้างฐานของจิตดีนะ จิตดีเนี่ย โอ้ จิตได้ฝึกฝน ได้อบรมมา ได้เข้าเถิงพระพุทธ พระธรรม พระสงฆ์ จิตมีพุทธ ธรรม สังฆะ พระรัตนตรัย เรียกว่าจิตดี ญาติโยม คนตี้บ่จังใผ บ่เกลียดใผ บ่กล่าวร้ายจ้วงจาบใผ ไปตี้ไหนนี่เปิ้นต้อนรับขับสู้ยกย่องเทิดทูน มีเสน่ห์ในตั๋ว ญาติโยมนะ มีเสน่ห์ในตั๋ว ถ้าไปตี้ไหนเป๋นเจ้ายศเจ้าอย่าง หน้าบูดตึ๊เยอะ เอา เข้ากับเปิ้นบ่ได้ และเสน่ห์ในตั๋วก็บ่มี ญาติโยม ใผก็บ่ใค่ตั๊กใค่ตวย บ่ค่อยมีเสน่ห์ในตั๋ว นี่เป๋นข้อนึ่งเน่อ ญาติโยม ฝากไว้ว่า คนไม่ประทุษร้ายต่อมิตร จะไปมีตางใดตางใด ก็มีคนต้อนรับ จะไปในตี้ตำบลหรือแว่นแคว้น อันนี้เปิ้นตรัสไว้ในสมัยครั้งพุทธกาลละ ประโยค 2 อมิตบุพพีกถา ว่าด้วยผู้ไม่ประทุษร้ายมิตร ภาษาบาลีตรัสว่า อคุฑโฑ สขรัง เยติ สภายะปฏินันทิโต ญาติยัง อัตตโม อัตตโม โหติ โย มิตตานัง จะ ทุพพติ คนไม่ประทุษร้ายมิตร รออยู่ที่บ้านตัวเองก็ไม่ขุ่นใจ ไปในที่ประชุมก็มีคนยินดี หมู่ในญาติก็เป็นคนเด่น เปิ้นว่าเฮาบ่เกลียดบ่จังใผ บ่ประทุษร้ายมิตร ตี้เป๋นเปื้อนเกิดแก่เจ็บต๋ายของเฮาอยู่ร่วมกั๋นเนี่ย จิตใจ๋เฮาก็บ่ขุ่นข้องหมองมัววะ จิตใจ๋เฮาสบายนะ อยู่บ้านก็เองก็มีจิตใจ๋สบาย บ่ขุ่นข้องหมองมัว และในที่ประชุมก็มีคนยินดี จะไปในที่ประชุมตี้เปิ้นชุมนุมกั๋น เปิ้นก็มีความยินดี อยู่ในหมู่ญาติปี้น้องก็เป๋นคนเด่น ญาติโยม เป๋นคนเด่นในญาติปี้น้องตังหลาย เพราะเฮาบ่ได้เกลียด บ่ได้จัง บ่ได้อิจฉาต๋าร้อนใผนะ อันนี้ก็เป๋นเรื่องของมิตร เป๋นเรื่องของคนเฮาทุกคน ตี้จะพึงปฏิบัติต่อเพื่อนมนุษย์โดยกั๋นตี้เกิดมา บ่ได้ค่ำคาราวี บ่ได้ทำหื้อคนอื่นได้เกลียดได้จัง ทะเลาะเบาะแว้งซึ่งกั๋นและกั๋น คือมิตรเป๋นสิ่งสำคัญ นี่ฝากไว้ เอาแหมบทนึ่ง บทนึ่งคือ พระพุทธเจ้าตรัสว่า ปฏิลาภกถา ว่าด้วยการได้สิ่งตอบแทน เนี่ย คนเฮาจะได้สิ่งตอบแทนนั้นมีหยังพ่อง พระองค์ตรัสว่า สักกัตวา สักกะโต โหติ ครุ โหติ สคาระโว ปูชะโก ระพะเต ปูชัง วัฏฏะโก ปฏิวันทะนัง นะ ญาติโยมนะ สักการะเขา เขาก็สักการะตอบ เคารพเขา เขาก็เคารพตอบ บูชาเขา ย่อมได้บูชาตอบ ไหว้เขา ย่อมได้ไหว้ตอบ เนี่ย วันทะโก ปฏิวันทะนัง ไหว้เปิ้น เปิ้นก็ไหว้ตอบ นี่ ญาติโยม คนเฮาจะต้องมีจิตใจ๋อย่างเอี้ย เผื่อแผ่ เคารพสักการะบูชา เขาก็ เราก็ได้รับสักการะบูชาตอบ เคารพบูชาเขา เขาก็จะเคารพเราตอบ บูชาเขา เขาก็ย่อมได้บูชาตอบ ไหว้เขา นะ ไหว้เขา ไหว้คนอื่น ย่อมได้ไหว้ตอบ วันทะโก ปฏิวันทะนัง เนี่ย นะ ไหว้คนอื่น คนอื่นก็ เฮาก็ต้องไหว้ตอบ นี่ฝากไว้ญาติโยมนะ ไปตี้ไหนหื้ออู้ปากจ๋าขานม่วนเพราะเสนาะโสต นะ มีจิตเผื่อแผ่แก่บุคคลอื่น ก๋านแสดงความรับเคารพนับถือ เป๋นเนติ เป๋นแบบอย่าง เป๋นขนบธรรมเนียมของคนไทยนะ คนไทย ไปตี้ไหนหื้อเอามือ 10 นิ้วเนี่ยยกมือ สวัสดีครับ สวัสดีเจ้า สวัสดีค่ะ ต่อผู้หลักผู้ใหญ่ ต่อเปื้อนต่อฝูง ถ้าเป๋นฝรั่งนะ ฝรั่งเปิ้นก็ Hi ปะกั๋นนะ Hi แล้วก็เอามือมาจับกั๋น shake hand shake hand แต่บ่าเดี่ยวนี้ shake hand มือจับเนี่ยมันอันตราย เปิ้นก๋ำละกุยเอาจนกั๋น ญาติโยม มาแหมใหม่เน่อ ก๋ำละกุย ก๋ำปั้นเนี่ยมาจนกั๋นเนี่ย แสดงว่า แสดงเถิงความเคารพปบปะกั๋น แต่ตังเฮานี่เปิ้นถือว่าเป๋นก๋านไหว้ เป๋นก๋านแสดงออกเถิงความน้ำจิตน้ำใจ๋ เคารพบูชาซึ่งกั๋นและกั๋น เฮาไหว้เขาย่อมได้รับก๋านไหว้ตอบ จ๋ำไว้ญาติโยม จ๋ำไว้ จะไปก๋านไหว้ป้อไหว้แม่ ไหว้ครูบาอาจ๋ารย์ จะไปหื้อมันตะขิดตะขวางใจ๋ โดยเฉพาะอย่างยิ่งก๋านไหว้ป้อไหว้แม่ เป๋นหน้าตี้ของลูกหลานทุกคนตี้จะพึงทำและปฏิบัติ เมื่อเปิ้นมีชีวิตอยู่ก็ทำความชื่นใจ๋หื้อแก่ป้อแก่แม่ เป๋นนักเฮียนนักศึกษาก็หมั่นฮ่ำหมั่นเฮียนศึกษา ได้ทำประโยชน์ เป๋นคนตี้มีความกตัญญูกตเวทิตาตอบแตนคุณป้อแม่ เมื่อเปิ้นลาละดับขันธ์ต๋ามกาลเวลา เฮาจึงจะต้องตอบแตนด้วยความกตัญญูกตเวทิตา รูปป้อรูปแม่ตี้ถ่ายไว้เป๋นอนุสรณ์ ติดไว้ต๋ามฝากา ลุ่มหิ้งพระกา เนี่ย ญาติโยม หื้อมองหันชัดเจน ไปตี้ไหนหื้อมีก๋ำลังใจ๋ ว่าป้อแม่เป๋นพระเจ้า เป๋นพระพรหมของเฮา เป๋นพระเจ้าขิ้นของเฮา เป๋นเตวดาของเฮา เป๋นครูบาอาจ๋ารย์คนแรกของเฮา เป๋นอาหุเนยบุคคล เป๋นบุคคลตี้ลูกหลานทุกคนจะยกย่องเทิดทูน ถ้าเฮาได้ทำไว้อย่างนี้อะ ญาติโยมนะ คนนั้นก็จะตกน้ำบ่ไหล ตกไฟบ่ไหม้ ไปตังใดมีคนรักคนชม คนนิยมชมชอบ นับหน้าถือต๋า เตวดารักษาแก่บุคคลนั้น หรือเฮามีรูปน้อยๆ นะ รูปน้อยๆ ถ่ายไว้แล้วก็เอาติดไว้ ติดไว้หน้ารถเฮานะ หน้ารถ จะไปตี้ไหนก็ยกมือพระเจ้าขิ้นของเฮาก่อน ป้อแม่ช่วยคุ้มครองรักษา เอาป้อเอาแม่ไปแอ่วตวย แอ่วตี้หั้นตี้นี่ เอานั่งในรถตวย ญาติโยมนะ รถบางคันนี่เป๋นล้านโล ป้อแม่เปิ้นบ่ได้มีโอกาสได้นั่งอะ ญาติโยม เปิ้นล้มหายต๋ายจากไปก่อน เอารูปเปิ้นมาติดมาตั้ง จื้นอกจื้นใจ๋ รูปป้อรูปแม่ถ่ายเอียงกั๋นนะ ถ่ายเอียงกั๋น แล้วก็ใส่กรอบ ใส่กรอบ เอาตั้งไว้หน้ารถ เป๋นเครื่องเตือนใจ๋ เครื่องเตือนสติว่าเฮาอยู่ได้ตึงวันเนี่ย บ่ใจ้เฮาเกิดมาจากหน่อกล้วยหน่ออ้อยนะ เฮาเกิดมาจากป้อจากแม่ ผู้มีเมตตาธรรมสูง เป๋นพรหมวิหารของเฮา หื้อได้เคารพนับถือ บ้านใดเมืองใดตี้เคารพป้อแม่ มีความกตัญญูกตเวทิตา บ้านนั้นเมืองนั้นก็จะมีแต่ความเจริญ ความรุ่งเรือง ความวัฒนาถาวร พระพุทธเจ้าตรัสธรรมะเบื้องต้น เบสิกเบื้องต้นไว้ว่า บุคคลตี้หาได้ยากมีสองประเภท บุคคลตี้เป๋นบุพการี บุคคลตี้เกยอุปการะเฮามาก่อน และบุคคลตี้ตอบแทนบุคคลต่อเป๋นบุพการีนั้น คือมีความกตัญญูกตเวทิตา ป้อแม่เป๋นบุพการี เป๋นบุคคลตี้ได้เกยอุปการะเฮามาก่อน นึกเถิงพระคุณของป้อของแม่ นึกเถิงความตุ๊กข์ความยาก เลี้ยงลูกเลี้ยงเต้า ตะลอนตะลอน บ่ว่าฝน บ่ว่าแดด บ่ว่าเปือก บ่ว่าตม เปิ้นทำได้ทุกอย่างเปื้อครอบครัว เปื้อลูกเปื้อเต้า เพราะฉะนั้นเฮาจึงเป๋นหนี้ต้าน หนี้ตี้ใจ๊กั๋นบ่หมด ก็คือหนี้บุญคุณ หนี้ป้อ หนี้แม่ หนี้ครูบาอาจ๋ารย์ ตี้เปิ้นชักนำเฮาเข้าเถิงคุณธรรมธรรมะ นี่ฝากไว้ จะไปลืมบุญคุณของป้อแม่ ของครูบาอาจ๋ารย์ผู้มีอุปการะคุณ เอาละ ญาติโยมต้านสาธุชน หลวงป้อต๋อนเจ๊าๆ ก็บ่ใจ้มีก๋านหยังอะ คือ 7 โมงเกิ่ง ก็จะต้องออกจากกุฏิ เดินมาตี้สถานีปื๊นวิหารพระเจ้าระแข่ง มาอู้มาจ๋าทักทายปราศรัยเป๋นกู้เป๋นกิม ป้อแม่ปี้น้องศรัทธาสาธุชนทั่วไป สร้างความอบอุ่นใจ๋ ศรัทธาญาติโยมอย่าท้อแท้ อย่าน้อยเนื้อต่ำใจ๋ว่าไม่มีใผเป๋นกู้เป๋นกิม ก็ฟังเสียงธรรมะ เอาธรรมะเนี่ยเป๋นมิตร เป๋นแก้ว เป๋นสหายอยู่ในจิตในใจ๋เฮาได้อยู่ตลอดเวลา แล้วก็จะนำพาหื้อเกิดความสุขความเจริญได้อย่างแท้จริง วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบ ญาติโยมต้านสาธุชนตังหลายก็ปอสมควร ธงชาติและเพลงชาติ